హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఇవాళ మీకు నేను అమెజాన్లో పర్చేస్ చేసిన కీబోర్డ్ని రివ్యూ చేసి చూద్దామండి. సో నేను స్పెండ్ చేసిన కాస్ట్కి వర్తబుల్లా కాదా, ఎలా ఉందో మీకు ఇన్ డీటెయిల్గా నేను రివ్యూ చేసి చూపిస్తాను. నాకైతే నేను అమెజాన్లో పర్చేస్ చేసినప్పుడు నాకు ఇలా ప్యాకేజ్ వచ్చింది. సో దీన్ని ఒకసారి ఓపెన్ చేసి చూద్దామా. హెచ్పి కీబోర్డ్ అండి, ఇది 100 హెచ్పి కీబోర్డ్ 100. సో ఇది నాకు కాస్ట్ వచ్చేసి 624 రూపీస్కి వచ్చింది. సో మీరు కూడా పర్చేస్ చేయాలి అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి పర్చేస్ చేసుకోవచ్చు. మ్యానుఫ్యాక్చర్డ్ బై అక్రాక్స్ టెక్నాలజీస్ .co లిమిటెడ్. సో పార్ట్ నెంబర్ ఇక్కడ డీటెయిల్గా మనకి కంపెనీ ఎక్కడ మ్యానుఫ్యాక్చర్ అయింది. హెచ్పి వైర్డ్ యూఎస్బి కీబోర్డ్. సో దిస్ ఈస్ ద హెచ్పి వైర్డ్ యూఎస్బి పవర్డ్ ఫంక్షన్ కీస్, 12 ఫంక్షన్ కీస్, 3 హాట్ కీస్. సో అండ్ నెక్స్ట్ వచ్చేసి మనకి ఏంటి అంటే దీన్ని ఒకసారి ఓపెన్ చేసి చూద్దామా మరి ఎలా వచ్చింది. హెచ్పి 100 వైర్డ్ యూఎస్బి కీబోర్డ్. ఫ్యూచర్స్ ఏ ఫుల్ రేంజ్ ఆఫ్ 109 కీస్ ఉన్నాయి ఇందులో టోటల్గా. మరి ఒకసారి ఓపెన్ చేస్తే కానీ మనకు తెలియదు ఇందులో ఎన్ని కీస్ ఉన్నాయి ఏంటి అనేది. సిస్టమ్ రిక్వైర్మెంట్స్, యూఎస్బి పోర్ట్, మైక్రోసాఫ్ట్ విండోస్ 7. డైమెన్షన్స్ ఉన్నాయి 450 x 147 డైమెన్షన్స్, వెయిట్, ఎవ్రీథింగ్ మెన్షన్ చేశారండి ఇక్కడ. అండ్ మనకు వైర్డ్ కీబోర్డ్ అనమాట. ఫ్యూచర్స్ ఫుల్ రేంజ్డ్ ఆన్ 107 కీస్. అండ్ ఇక్కడ 107 కీస్ ఇంక్లూడింగ్ 12 ఫంక్షన్ కీస్ అండ్ 3 హాట్ కీస్. న్యాచురల్ కాంటోనర్ షేప్ అలో ఫైండ్ ఏ కంఫర్టబుల్ పొజిషన్ విత్ ఈజీ టు యూజ్. So connection is a breeze with USB connectivity, so you can get up and running fast. Designed and for comfort, natural contours and shape allow the keyboard to sit in a comfortable position for your wrist and hands. So what are the features are occurred in this keyboard means features of a full range of 109 keys including 12 working function keys and 3 hot keys. కేబుల్ లెంత్ వచ్చేసి మనకి 105 మీటర్స్ ఉందండి. ఏదైతే మనం యూఎస్బి మన సిస్టమ్కి, మౌస్కి, సిపియుకి కనెక్ట్ చేసుకోవడానికి వైర్ వచ్చేసి 105 మీటర్స్ ఉంది. సెంటీమీటర్ కాదు, మీటర్స్. ఇంటర్ఫేస్ టైప్ వచ్చేసి మనకి యూఎస్బి అనమాట. సో నవేడేస్ ఎవ్రీథింగ్ విల్ బీ ఇన్ ద ఫార్మ్ ఆఫ్ యూఎస్బి. టైప్ సి కన్వర్టర్స్ కూడా ఉంటాయి, బట్ యూఎస్బి అయితే మోస్ట్ యూస్ చేస్తారు. మనకి మాన్యువల్ కూడా ఎవ్రీథింగ్ ఇక్కడ ప్రొవైడ్ చేశారండి. టోటల్ రిగార్డింగ్ దిస్ కీబోర్డ్ చెప్పాను కదా, ఇది నాకు కాస్ట్ వచ్చేసి 624, 22% ఆఫ్లో ఉందండి. ఎంఆర్పి అయితే మనకి 7,099 ఉంది. 799 ఉంటే 175 సేఫ్ అయింది. 624కి వచ్చింది నాకైతే కాస్ట్. సో కనెక్షన్ ఈజ్ ఏ బ్రీజ్ అనమాట. సో మ్యానుఫ్యాక్చరర్ బ్రాండ్ నేమ్ వచ్చేసి హెచ్పి. చూడండి ఇక్కడ మనకి కీబోర్డ్స్ 19 ఫంక్షనల్ కీస్ అని చెప్పాం కదా, 3 ఫంక్షనల్ కీస్, స్పేస్ బార్, ఎవ్రీథింగ్ పర్ఫెక్ట్గా ఉంది. అంటే ఏ కీస్ ఏం మిస్ అవ్వకుండా బిల్ట్ క్వాలిటీ పర్ఫెక్ట్గా ఉంది. ఎవ్రీథింగ్ వాజ్ గుడ్. సో మ్యానుఫ్యాక్చరర్ ఏంటి అంటే హెచ్పి మ్యానుఫ్యాక్చర్డ్ బై వన్ ఆఫ్ ది ఫాలోయింగ్ ఇన్వెంట్ సి చోంగ్వింగ్ కార్పొరేషన్ నంబర్ 66 వెస్ట్ డిస్ట్రిక్ట్, 2nd రోడ్. సో డిస్ట్రిక్ట్ అంటే మనకి ఇక్కడ అడ్రస్ కూడా ప్రొవైడ్ చేస్తారనమాట. ఫర్ ప్రొడక్ట్ ఇన్ఫర్మేషన్, రిగార్డింగ్ ద ప్రొడక్ట్ ఇన్ఫర్మేషన్, బ్రాండ్ ఏంటి అని. సో చూడండి యూఎస్బి కేబుల్ అని చెప్పాను కదా, మనకి 10 మీటర్స్ కేబుల్ వచ్చింది ఇక్కడ ప్రొవైడెన్స్. కేబుల్ కూడా బిల్ట్ క్వాలిటీ పర్ఫెక్ట్గా ఉందండి. అంటే ఈజీగా మనం ఎక్కడైనా మూవబుల్గా ఉంది అండ్ ఈజీగా కనెక్ట్ చేసుకోవచ్చు. సో చూస్తున్నారు కదా ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ ఇవాళ హెచ్పి వైర్డ్ యూఎస్బి కీబోర్డ్ రివ్యూ. మీ అందరికీ కావాలి అనుకుంటే మీరు కూడా పర్చేస్ చేసుకోవాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి పర్చేస్ చేసుకోండి. మీ అందరికీ నా వీడియో నచ్చిందా? నా వీడియో నచ్చినట్టయితే లైక్ అండ్ షేర్ చేసి సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ సింబల్ని కూడా క్లిక్ చేసేయండి. అక్కడ ఆల్ అని వస్తుంది కదా, దానిపైన క్లిక్ చేస్తే నేను పోస్ట్ చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. Stay home, stay safe. Thank you.